ครับ สวัสดีครับ เอฟซี มื้อนี้ผมช่องอาจารย์อ๊อดพาเฮงมาวัดป่าแห่งนี้ที่อำเภอขนวน ก็ส่ำนั้นละ บอกเขา ให้เบิ่งนี่ มื้อนี้สิเดินทางมาหาแม่ตะเคียน แม่ตะเคียน แม่ตะเคียนชื่อว่าหยัง แม่ตะเคียนทอง แม่ตะเคียนทอง แม่ทอง แม่ทอง โอ้ย วิวงามแท้เนาะ โดนเติบแล้ว บ่ได้เดินทางมา มีบ่มีโอกาส พายุก็เลยขังพ่ออ๊อดมาฮอดพี้ อันนี้ก็สิพาเขาไปชมบรรยากาศวัด วัดศรี สร้างใหม่ คนก็บ่ทันได้รู้จักปานใดดอก แต่ว่าสถานที่ก็เป็นตาอยู่ พุ้น เป็นตามาปฏิบัติธรรมอีหยัง ศึกษาในพอลงตกลง โอ้ย ลงเหวละบาดนี้ แต่ว่าเจ้าอาวาสนี่อยู่นำกัน บ่ฮู้ สอง บ่ครับ อยู่บ่เนาะเจ้าอาวาส โอ้ย มาฮอดมาถึงแล้วขนหัวลุกพร้อม ลุกแฮงพร้อม อ้าว บาดนี้จอดวางนี่ละ จอด อ้าว ขออนุญาตเด้อ เอฟซีเอ้ย บาดนี้จอดรถจอดลาละ ครับ ขออนุญาต จอดรถจอดลา ไป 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 ให้ เอาสัตว์ลงบาดนี้ เอาของลงรถ เอา เพิ่นเฮ็ดอันศาลาใหม่ตั๊ว ศาลา พอแต่เฮาเข้ามา โอ้ แม่ตะเคียนเพิ่นก็อยู่พี้ตั๊วนี้ หม่องเก่า โอ้ เฮ็ดฮ่มอีกแล้วตั๊วนี้ โอ้ เจ้าอาวาสเพิ่นเฮ็ดฮ่มมาอีกตั๊วนี้ สวยงาม แม่ตะเคียนทอง นี่ล่ะ ม่วนนี่ล่ะ เบิ่งดูบัดนี้ เอฟซีเอ้ย นี่ หม่องเพิ่นอยู่อะ ต้นบักยางไง สวัสดีจ้า มาฮอดมาถึงแล้วเด้อ มาฮอดมาถึงแล้วบาดนี้ บาดนี้ แต่งขันขึ้น เตรียมขอโชคขอลาภนำเพิ่นเบิ่งดู ข้าเพิ่นโปรดเพิ่นผาย เฮามาแต่ไกลปานนี้ เพิ่นก็ต้องให้เฮาติคือ เอาคำหมากปงนี่ ปงคำหมากให้ย่า คำหมากคำพู เดี๋ยวพาเอฟซีเพิ่นส่องเบิ่งก่อน พาเพิ่นส่องเบิ่ง ข้าผู้เพิ่นมีหูแก้วตาทิพย์ ผู้เพิ่นตาดีๆ เนาะ ข้าเพิ่นตาดีๆ ได้โชคได้หมานนำ โอ้ แม่ทองเอ้ย มาเยี่ยมมายามสิจั่งใดเนาะ ลูบเบิ่งดู ข้าเห็น ขึ้นบ่ ฮอยเพิ่นลูบเก่าค่ะ ฮอยเพิ่น โอ้ เขามาลูบเอา เขาก็ถืกเด้ล่ะ เพิ่นว่าก็ดี เขาได้เด้ เบิ่งเอาชุดมาใหม่อีกแล้วตั๊วนี้ โอ้ ส่องเบิ่งเด้อนี่ เอฟซีเอ้ยนี่ เดี๋ยวสิซูมเข้าให้เบิ่งใกล้ๆ โอ้ เห็นเลขหยังนี่ สวยงามนะ อ๋อ ไหน ต้องเบิ่งซื่อนี่นะ เบิ่ง เบิ่งดูนี่ เอฟซีเอ้ย เบิ่งดู ข้าเห็นผู้ใดมีตาดีนำแม่นางตะเคียนนี่ ข้าเพิ่นโปรดเพิ่นผายเนาะ แม่นบ่ นี่ส่องเบิ่งให้ โอ้ สวยงามขนาด นี่ เบิ่งดู ข้าเห็นเป็นตัวไหนตัวไหน โชคหมานไผหมานมัน เดี๋ยวมื้อนี้ให้แม่นางขวัญตาเนาะ ลงเนาะ ให้แม่นางขวัญตาเพิ่นลงเบิ่ง ว่าเพิ่นสิออกปากบอกตัวไหน ก็บ่แน่ ก็บ่ฮู้จัก ตัดนั่นล่ะ นั่นล่ะ พิ่นสิตัดไปเฮ็ดหยัง เบิ่งดูนี่ อย่างงามเด้เนาะ งาม โอ้ย เพิ่นเทิงเอาพระพุทธรูปมาตั้งอ่ะตัวนี้ มาเมื่อก่อนเนี่ยเพิ่นเอาพระมาตั้งนำบ่ บ่เด้เนาะ มีอยู่ แม่นบ่ มี มีตลอดติ มาหมวดนั้นเฮาได้หยังก็ได้ 53 ติ โอ้ย งวดนั้นเขาได้ 53 ออก 53 หมวดนั้น 53 เออ 53 เออ มันออก 52 เนาะ ให้น้องดุกดิกมานั่ง หมวดนั้น ผิดไปแต้มเดียว ไปแต้มเดียว ออก 52 นู่น ออก 52 เออ 52 เขาได้ 53 แม่นอยู่ เบิ่งว่างวดนี้เพิ่นสิให้มาตรงๆ บ่นี่ ไม่อยู่นั่นติ เออ อยู่หั่นละ บ่เป็นหยังดอก เอาปงคำหมากคำพลู ปงน้ำหวานน้ำแดง เอาคำหมากคำพลูขึ้น ยับไปใกล้ๆ หุ้มกัน ให้คนนั่งอยู่กลาง ให้คนอันนี้ ให้คนขออยู่กลาง คนอ้อมซ้ายอ้อมขวาไว้ เดี๋ยวเฮาสิอยู่ทางหลัง เนี่ย ทั้งสามนางมาคือเก่าล่ะ สามนางคือเก่า เออ สามนางคือเก่าล่ะ แม่นางตะเคียนเอ้ย โปรดผายเด้อ นี่ลูกหลานมาหานี่ ก็มีแต่หน้าเก่าๆ นี่ล่ะมา เออ อย่าให้อันนี้บอกออกมาตรงๆ โลด อย่าปิดอย่าบังลูกหลาน ให้ลูกหลานรวยจักเทื่อเบิ่งดู จักปังปังๆ เบิ่งดู เข้าตรงๆ เบิ่งดู ทางอื่นปัง ทางนี้เนาะ ปังแน่ เออ บัดคนอื่นเพิ่นมาเอาคือยังถืกดีแท้ เบิ่งแน่ คันเพิ่นบ่ลงก็ไปบ่เป็นเด้ เอาก็ธรรมดาแล้ว ของจั่งซี้เฮาก็บ่ได้ว่าผิดติเนาะ เฮาก็บ่ได้ผิดติเนาะ เฮาก็เฮ็ดอีหลี เพิ่นมาโปรดมาผาย เฮาก็ของจั่งได้ ถ้าเพิ่นบ่เว้าก็มันก็ เฮาสิไปแกล้งเว้า มันก็เว้าบ่ได้แล้ว มันบ่แม่นแนว เฮ็ดให้เอฟซีเขาพิจารณาเบิ่งว่าการขอบ่แม่นว่าเฮาก็ขออันนี้เด้ อันนั้นก็แต้มเดียวเท่านั้น ตลาดเอา เบิ่งเอา ตลาดเอา เบิ่งเอา เอาเข้าไปนั่งพุ้นเจ้า เออ เข้าไป พอ มาเจ้าไปเว้าเรื่องอื่น ได้ละจ้ะ นะ ก้าวขึ้นเบิ่ง เอิ้นหาชุมนุมเทวดาขึ้น โอ้ ขอโต๊ะหลวงตานั่ง ฮะ อึ่ง โอ้ยเนาะ เอา ตั้งจิตอธิษฐาน ว่านะโมสามจบ ว่าคาถาใส่ธูป อุ อากาสานะทู เฮ็ดอันไหนลงไปมันสิสำเร็จผล สาธุ สาธุเด้อ คุณครูบาอาจารย์ ลูกหลานยอยืนคู่ค่าย ถวายขันห้าขันแปด มีผ้าขาววาหนึ่งกับปัจจัย 12 บาท ลูกหลานมาขอโชคขอลาบนำแม่นางตะเคียน แม่ตะเคียนทองอยู่นี่ วัดแห่งนี้ หรือว่าเจ้าที่เจ้าฐานเจ้าภูมิแห่งนี้ ผู้เพิ่นมีหูแก้วตาทิพย์จงมาโปรดมาผายลูกหลานในงวดวันที่ 16 กุมภา ปี 69 ขอเลขท้ายรางวัลที่ 1 3 โต 2 โต เลขล่าง สาธุเด้อ มาโปรดมาผาย ผู้เพิ่นมีหูแก้วตาทิพย์ก็ดี สาธุ สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สังฆังปัสสิทธิ์ พุทธังปัสสิทธิ์ ธัมมัง สังฆังปัสสิทธิ์ สาธุ สาธุ เดี๋ยวก่อน ยังทะเบิ่งแล้วก่อน นั่นละ เดี๋ยวของจังทะเบิ่ง ให้เพิ่นเข้าเบิ่งก่อน นิมนต์เด้อ บาดนี้แม่ทองเอ้ย นิมนต์บาดนี้ ลูกหลานมาเยี่ยมมาหาแล้ว ลูกหลานมาโปรดมาผายลูกหลานเด้อ ขอให้ลูกหลานเห็นตรงๆ ชัดๆ เบิ่งดู ให้ลูกหลานเห็นเบิ่งดูบาดนี้ มาบอกมา อันนี้ลูกหลานเบิ่งดู เอา คือสิเข้าได้เร็วแท้มื้อนี้ มาแล้ววะ ถ้ามาแล้วก็บอกเลยเด้อแม่เด้อ ฮ้องบอกดังๆ เบิ่ง เอาให้มันคักๆ เลย เอาให้มันชัดๆ เจนเลยเด้อ งวดนี้ อย่า อันนี้ลูกหลานเด้อ ลูกหลานแห่ง เออ มาแล้วตัวนั้น เริ่มมาแล้ว เออ ถ่าอยู่ โอ้ แสดงว่าเพิ่นถ่าตัวนี้ ถ่าตัวนี้ มาแล้ว มาแล้วนั่น มาแฮงๆ เลยย่า มาแฮงๆ เออ มีแต่ลูกแต่หลานแหละ เอฟซี เออ มื้อนี้วันที่เท่าไหร่ 11 ก็มื้อประมาณแล้ว สิเข้าโค้งสุดท้ายแล้วเด้อนี่ บ่ โค้งสุดท้าย บ่ล่ะเด้อ โค้งสุดท้ายแล้วเด้อนี่ ย่าเอ้ย โค้งที่สำคัญเด้อบัด โค้งที่สำคัญเด้อนี่ โอ๊ะ ขาดก้อนมาเลย แม่นแม่ทองบ่ โค้งบ่ทันนี่ โค้งอันตรายเด้อ จะสิตกเหวตกคลองพู้นแหล้ว แม่ไหนน้อเนาะ ย่าไหนน้อ ย่าอยู่นี่บ่ ไปน้อมานี่ ย่าคือบ่ออกมา แล้วก็บอกเนาะ ชื่อย่าหยังน้อเนาะ ลูกหลานมาแต่กว้างแต่ไกล มา ตัวไหนน้อย่าเอ้ย ย่า บอกลูกบอกหลานมึงดู อยู่นำกันจักคนน้อ ย่า อยู่นำกันจักคนอยู่นี่ ชื่อว่าหยังแม่ ย่าชื่อว่าหยัง พยายามถาม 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 เพิ่นมาล่ะ เพิ่นจะอันนี้แล้ว บอก ถามเอา พยายามถามเอา เฮาสิออกมาไกลๆ ย่าอยู่นี่บ่ย่า บอกเบิ่งดูย่า ตัวไหนน้อเนาะ เปิดปากออกมาให้ลูกให้หลานเบิ่งดู อย่าให้ลูกให้หลานน่ะนี่ เออ เอาให้ชัดเจนเลย บอกให้มันดังๆ เบิ่งดู เออ ให้มีคนได้เข้ามาหาเบิ่งดู แตกแซวๆ เบิ่งดูนี่ เออ ในวัดป่าแห่งเนี่ย ให้เขาได้มาหามากราบมาไหว้ ได้มาทำบุญทำทาน เออ เปิดกองบุญให้เขา ตัวไหนน้อเนาะ ย่าหยังน้อเนาะ ชื่อจังไหนน้อ ชื่อย่าหยัง ย่าทอง โอ้ ย่าทองมาแล้ว ย่าทอง เออ ย่าทอง โอ้ ว่าหันย่าทองมาแล้ว บาดนี้ ย่าทองเอ้ย บอกลูกเราบอกหลานเนี่ย ตัวไหนน้อยเนาะ ลูกหลานมาเพิ่งพาอาศัยผู้มีหูแก้วตาทิพย์เด้อนี่ เออ ตัวไหนน้อ บอกเบิ่งดู เออ ตัวไหนล่ะย่า ก็ในกองสลากลูกกลม ๆ ตัวไหนล่ะย่า เออ ฮะ 576 576 โอ้ ได้ 576 โอ้ สองตัวเด้ย่า มีบ่ บ่ อ้าว สาธุเด้อ บัดนี้ เอฟซีเอ้ย เดี๋ยวเฮาสิตัดให้เนาะ ตัด 65 67 65 67 67 แล้วก็ 57 ย่าได้กินบ่ หลานเอามา เออ นั่นล่ะ น้ำแดงน่ะ ได้มาถวายนั่นน่ะ เออ เพิ่นกินน้ำหวานน้ำแดง โอ้ อยู่นำกันหลายบ่ย่า โอ้ หลายคนอยู่ มาตรงๆ ตัวงวดนี้เนาะ ย่าเนาะ แม่นบ่ เออ เอา เขาซั่นก็ลูกหลานสิได้ขอล่างให้ ขอล่างเด้อ มานี่ ลูกหลานขอล่าง เมื่อยดิ เมื่อย สิลม เมื่อยบ่ เมื่อย เมื่อย เลขงาม เลขงาม โอ้ โอ้ เลขเพิ่นนี่เนาะ สวย เออ เลข โอ้ เลขงามแท้ว่า เลขงาม เออ นี่เด้อ พี่น้องเอ้ย นี่เลขอันแม่ตะเคียนทองอยู่นี่ เพิ่นให้ 576 สองตัว 65 67 แล้วก็ 57 เนี่ย งวดนี้ให้ไปพิจารณาเด้อ จั่งใดก็ให้มีโชคมีหมานนำกันสู่ผู้สู่คนนี่ ทางนี่เบิ่งดูนี่ ใส่เลขอันไหน ใส่เพิ่นเห็นเลขขึ้นอยู่นี่ นี่มันดีดขึ้นอยู่นี่ ใส่ตาให้เบิ่ง อยู่วาง ย่างเข้ามาน่ะ อยู่วางไหนล่ะ นี่ๆๆ มันดีด มันเป็นอัน เป็นเลขหยังล่ะ เดี๋ยวพ่อมาทางพี่ พ่อมายืนที่พี่ ลูกหันไปเมื่อกี้น่ะ เออ เป็นเลขให้เบิ่ง เพิ่นดีดตัวนี้ให้เบิ่ง เพิ่นดีดตัวนี้นะ เออ เดี๋ยวซูมเข้ามาใกล้ๆ เออ ช่วยไปจักหน่อย เออ อ่ะ อันนี้เป็นเลข 5 เออ อันนี้เพิ่นดีดอีกที ตัวนี้เป็นเลข 2 เด้อ เออ อันนี้เลข 7 เพิ่นดีดเป็นตัวนี้ให้อยู่นี่ โอ้ แม่เลยว่ะ แม่เห็น 572 275 ติ เลข 5 อยู่ข้างเทิง เลข 2 อยู่ล่าง วันนี้เลข 7 มาอยู่นี่ เห็นก้อนนั้นเพิ่นนี่สิเว้าเด้ เห็นก้อนนั้น แม่เห็นอยู่ 27 ตัวนี้ชัดเด่นที่ 5 เด่นที่ 5 เออ 5 นี่ตัวนี้แดงขึ้นไง ตัวนี้ ทายเอา 76 เลยนะ 76 เด้ เออ ตาบ่ได้ใส่แว่นแนมเห็น อ้าว มานี่ ระวังเอาเด้อนี่ ระวังเอา 75 76 เออ แล้วก็มีเลข 2 มาแกมอยู่ในขอนนั่น 2 อยู่ใต้เลข 5 เออ เลข 2 อยู่ใต้เลข 5 บาดนี้ สาธุเด้อ บาดนี้ลูกหลานก็สิได้ ไปเอาขึ้นไปในขัน ขึ้นข้างหมากนะ เพิ่นดีดขึ้นใส่ตานะ เลยหันไปซั่นเด้ เออ เลยหันเลยหันเลย เอาบาดนี้ เอฟซีก็ขอให้พิจารณาเอาเด้อ ว่าเลขตัวไหนมาจากไหนนะ ขอให้มีโชคมีหมานสู่ผู้สู่คน บัดนี้ลูกหลานก็สิได้อำลาพาจาก ท้ายสุดนี่ก็ขอให้เอฟซีมีโชคมีหมานนำกัน สวัสดีครับ